ต้นมะปรางทุกคน โอ้ เหลืองอร่ามเลยพุ้น ส่วนว่าทั้งพื้นมันนี่กะ พี้ นายพรานกะบ่อยากเข้าไปตอกมันพอปานใดนะ เพราะว่ามันมีหมากเวอบ่หรือว่าแมงลังหนามกินนี่แตกถีบไปเบิดนี่ เรียบร้อยแล้วทุกคน พรานใหญ่จัดอีกแล้วบาดนี้ บักเวอทุกคนเฮ้ย หมานจบเจือทุกคน เฮ็ดแล้วบาดนี้ ได้อยู่ประมาณ 50-60 กิโลพู้นแหละ แม่ค้างทุกคน โอ้ นี่เด้ แม่ค้าง แม่ค้าง นี่ เรียบร้อย คนแพงมันพุ้น โอ้ พอแล้ว โอ้ หนักมาแล้วนะ บ่ไหว บ่ไหว นายพราน วาง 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 ห่วยเฮ้ย จั่งใดเฮ้ย ไปเอิ้นคือบ่เงียบจิบเดี๋ยวนี้ เอิ้นจั่งใด มันอยู่ใกล้กัน จนคอแหบคอโค้งเอิ้นโต ก็แต่ว่าลิ้วมาคือกัน ลิ้วมาก็เพื่อสิมาเอิ้นพวกเจ้าคือกันนั่นแหละ โอ้ จั่งใดเฮ้ย ไปหามคือกัน โย่ บักเวอบ่ บักเวอ จักโลแล้ว นั่น มื้อนี้มื้อโชคมื้อหมานอีหลีมื้อนี้ฮะ สบายดี FC ทุกคนเนาะ บ่ว่าสิเป็น FC ภายในและต่างประเทศ มื้อนี้ก็มาพบมาพ้อกับช่องพรานจิตคนหากินคือเก่าทุกคนเอ้ย มาพบมาพ้อกันเช่นเก่าเช่นเคยหั่นแหละ แต่ว่ามื้อนี้ก็พิเศษแน่เนาะ มื้อนี้ออกมานั่งห้างนะ หลังจากที่ว่าเฮามานอนป่านี่ก็ได้คืนหนึ่ง สองคืนมื้อแลงแหละเนาะ แต่ว่ามื้อแรกเฮาก็บ่ทันได้ไปหานั่งห้างนะ เพราะว่าเฮาบ่ทันได้เห็นหมากไม้เนาะ พอนายพรานออกมาลัดแลง นายพรานก็พ้อแล้วบัดนี้ต้นหมากไม้เนาะ ตอนนี้นายพรานก็มาฮอดต้นหมากไม้แล้ว กำลังเกียมสิขึ้นผูกอู่นะ นี่เด้ ต้นมะปรางทุกคน พุ้น เหลืองอร่ามเลยพุ้น อยู่เทิงพุ้นเนาะ ส่วนว่าทั้งพื้นมันนี่กะ พี้ นายพรานก็บ่อยากเข้าไปตอกมันพอปานใดนะ เพราะว่ามันมีหมากเวอบ่หรือว่าแมงลังหนามกินนี่แตกถีบไปเบิดนี่ นายพรานก็สิขึ้นผูกอู่พุ้นแหละ อยู่เทิงพุ้น พุ้น พุ้น หมากปรางเป็นลำๆอยู่ทุกคนเอ้ย อ้าว บัดนี้เฮาก็ผูกอู่แล้วเป็นที่เรียบร้อยแล้วเนาะ เมื่อยทุกคนเอ้ย ขึ้นมาสูงพอสมควรอยู่ ประมาณ 5-6 เมตรพู้นแหละทุกคน หมากปรางกะดกอีหลีเลยทุกคนเอ้ย โอ้ย เบิ่งติ มีแต่หมากปราง เอ้า มีแต่ว่าเฮารอเวลาบาดนี้เนาะ แต่ที่แน่ๆก็มีลุ้นแหละทุกคนเอ้ย เพราะว่าทั้งพื้นมันนี่แตกถีบไปเบิดได้ บ่ว่าสิเป็นบักเวอบักลังหนามทุกคน ไป บัดนี้รอลุ้นนำกันทุกคน หมูน้อยเข้ามาทุกคน หว่างหนึ่งนี่หมูน้อยเข้ามาได้ทุกคน ประมาณหกเจ็ดโตนี่แหละเนาะ ก็ถือว่าอยากไปวิดแม่แหละ โตบ่ใหญ่ทุกคน แม่มันบ่เข้ามาพร้อมกันนะ นายพรานบ่ทับมัน เพราะว่านิสัยบักเวอนี่ มันต้องให้ตัวน้อยเข้ามาก่อนได้ทุกคน ถ้าฟังเบิ่งนะ จักหน่อยนี่ แม่มันอาจเข้ามาก็ได้ทุกคนเอ้ย นายพรานก็สิขออนุญาตปิดไฟก่อน บางทีแม่มันอาจเข้ามาทุกคน ตัวน้อยนี่เฮาอดไว้ก่อนทุกคนเอ้ย เรียบร้อยแล้วทุกคน พรานใหญ่จัดอีกแล้วบาดนี้ บักเวอทุกคนเอ้ย ทีแรกว่าบักลังน้ำเข้ามาได้ แต่ว่านายพรานอดไว้ก่อนนะ นายพรานอดไว้ เพราะว่าทั้งพื้นมันนี่ เนื้อมันกินนี่แตกถีบไปเบิดเนาะ หมานจบเจือทุกคน เฮ็ดแล้วบาดนี้ ไปทุกคนลงไปเบิ่งบาดนี้ ประมาณ ได้อยู่ประมาณ 50-60 กิโลแหละ ปูแป๊บเดียวได้ทุกคน คิดว่าเฮาสิบ่หมานแหละ ทีแรกมันแตกไปก่อนทุกคน แตกไปแต่ท่านนายพรานบ่ทันได้ขึ้น ทีแรกมันแตกไปก่อนเนาะ พอนายพรานมาถึงต้นมันแหละมันแตกไปก่อนนะ พอดีอันลูกมันเข้ามาก่อน บาดนี้นายพรานบ่ทับ อดเอาเนาะ แมงลังน้ำเข้ามาก็บ่ทับ พอดีแม่มันเข้ามาลากถ่ายบาดนี้ ทับใส่ พอดีหมานเลยทุกคน โป่งเดียวจอด ไป ลงไปเบิ่งบาดนี้ โอ้ย ผูกอูก็สูงอะแท้ๆ เพื่อสิลงได้ พอแฮงทุกคนเอ้ย แขนอูก็เดียวบ่เดียว โอ้ เสียวอีหลีทุกคนเอ้ย นี่ ความสูงให้เว้าพวก ไป เอามาเบิ่งกันบาดนี้ หน่อใหญ่ปานใด โอ้ แม่ค้างทุกคน โอ้ นี่เด้ แม่ค้าง แม่ค้าง นี่ โอ้ นี่ ประมาณ 50 โลได้ทุกคน ป๊าดโธ่ เข้าพาราเลยเนาะ นี่ เรียบร้อย อันนี้เพิ่นจังว่าอดส้มได้กินหวานอีหลีทุกคนเอ้ย โอ้ เหี่ยวอะ ตัวน้อยเข้ามาบ่ทับได้ ถ้าตัวใหญ่เข้ามาเนาะ แต่หมานจบเจือทุกคนเอ้ย เกือบได้เมือมือเปล่า ย้อนว่าอดได้ นี่ติ นี่ เป็นเพศเมีย โอ้ ดีห้อยเนี่ย เอาเลยเด้อ บาดนี้ พรานมองก็อยู่แต่พรานมอง บาดนี้ พรานทองก็ไปแต่พรานทอง บาดนี้ จักเสียจะได้แล้วทุกคนเอ้ย นายพรานมาห่างไกลจากหมู่คนเดียวนะ มาพี้ ผีบ่ท่องคนบ่เที่ยวซะวะ มาไกล เพราะว่าปีนี้หมากไม้ก็บ่ค่อยเป็นหลาย หมากปางก็ เฮาก็ได้เลาะหาลำบากสองมื้อแล้วแต่เลาะหาหมากไม้ เฮาหัวก็มาพ้อโตนี้เนาะ แต่ว่าบุญหลายสายยาวก็หมานจบเจือ ไป บาดนี้ก็นายพรานก็สิไปเอิ้นเอาพรานมองพุ้นแหละ จักโมงแล้วจักสิฮอดทับมื้อนี้ ไปเอิ้นเอาอันพรานมองเนาะ พุ้น เพิ่นนั่ง อันพรานมองก็นั่งห่างอยู่พุ้นแหละ พรานทองก็บ่ฮู้จักว่าสิไปทางใด จักสิพ้อกันหรือบ่ ไปนำเบิ่งทุกคน โอ้ย โอ้ย บ่จักหลาย ไปคนแฮงคนหนนะ พรานเฮาก็ได้ เอาเบิ่ง เบิ่งนี่ เจือกตายแท้ๆ มื้อนี้ นี่ เครื่องของเฮากับป้าไว้พี้ โอ้ย ปีนขึ้นจ่ายภูอยู่ได้ทุกคนเอ้ยนี่ ลงมานั่งห่างอยู่จ่ายภูพี้เนาะ พักภู โอ้ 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 มันสั่น พรานมอง เรียบร้อยแล้ว เรียบร้อยแล้ว หยิบมา หยิบมา พรานทองเด้ละ พรานทองเด้ ตอนนี้ก็พรานมองตอบแล้วทุกคน พอมาฮอดก็เอิ้น พอดีพรานมองตอบ แต่ว่ายังบ่ทันเห็นพรานทองเนาะ ฮะ บัดนี้มีแต่ว่าสิรอพรานมองก่อน จั่งค่อยเอิ้นหาพรานทองนะ บ่ฮู้ว่าเพิ่นสิไปนั่งอยู่ไส พรานทอง วู้ โอ้ ได้ยินแต่เสียงพรานมองวังวังอยู่พุ้น จั่งใดลืมกำบ่เดี๋ยวนี้ เอิ้นบักเฮิงๆ มัน สิลืมกำหยัง ข้อยก็ได้ยิน บ่ เข้าอยู่บ่ทางเจ้า ข้อยไปทีแรกยามมื้อแลงหั่น บ่ฮู้ว่าอีแดงหรือหมากเวอ ชาด ชาด ข้อยก็ค่อยจอบไป ค่อยจอบไป มันก็ลงไปทางพี้ โอ้ บัดประมาณ 6 โมง สิเข้า 7 โมง ย่างมา อ้า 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 หยุด อ้า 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 หยุด บัดนี้ยังบ่ไกลกับต้นไม้ ต้นหมากปาง ป๊าดโธ่เนาะ มันอัก ทางใดก็เดือด เพราะทางใดบาดนี้ อัก เอ้า เลยก็พอดี ข้อยหอนมา หอนมา อ้า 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 เพิ่นแล่นเข้า หมูก็ตื่นไปเลย โอ้ แล้ว นาย มั่นใจอีหลีมื้อนี้ พรานทองสิเป็นจังได๋อีก พรานทองนี่เนาะ เพิ่นลงไปพี้บ่จัก ข้อยย้านไปทาง นี่ นี่พ้อกันกับข้อยอยู่นี่ นี่ โอ้ เออ เพิ่นลกขึ้นมา เพิ่นว่าพ้อธงเจ้า แม่น ข้อยปาธงในหั่น เฮ็ดจังได๋เฮาบาดนี้ ห่วย ถ้าว่าสองคนหามได้บ่ พอดีหามหนักนะ หมูประมาณ 50 โล หามได้สองคนน่ะ เอาขึ้นมาถ่าบ่ หรือจังได๋ เอาขึ้นมาถ่าไป เอา ไป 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 เอาขึ้นมาถ่าเลย ฮอดรถเฮาแล้วก็ยิงกะบังเบิ่ง เออ จักสองบาด แม่น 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 ถ้าว่าเป็นจังได๋แหละ หรือว่า เจ้าเขียนไว้ หรือว่าอิหยังแหละ ข้อยก็สิช้อนเมือถ่าอยู่เถียง ถ้าว่าเบิ่งท่าทางก่อน ถ้าว่าบ่เห็นเพิ่นเนาะ ไป ปรึกษากันใหม่ อยู่ลุ่ม หามขึ้นต่อพังนี่ก็พอแฮง สองคนกับพรานหมอง พรานทองแท้ก็เอิ้นหาบ่เห็น โอ้ย สั่นบ่สั่นต่อพังเสนี่ ทางมานำเด้อในพรานเด้อ ทางเข้ามาเด้อในพราน ทางมา ทางมา มัดให้แน่นๆ ได้ในพรานเอ้ย คักแล้ว แน่นบ่แน่นเว้ย มัดตัวคอเลย ให้ห้ามเพิ่นก็ได้ ห้าวอีหยังนี่ โพดอีหลีพรานหมองเฮ็ด โอ้ หนักมาแล้วเลย เสมอกันอยู่บ่ ไป เออ ไป โอเค เสียสุดเสียสาบมื้อนี้ เออ บืน บืนในพรานบืน ไป โอ้ ดากอีเรือบืนขึ้นโน่นนี่ อีหลากอีเรือ พรานทองก็จักไปทางใด เอิ้นหาก็บ่เห็นพรานทองก็ได้ โอ้ย บ่ไหว บ่ไหว นายพราน วาง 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 ฮอดรถแล้วบัดนี้ โอ้ย โอ้ ฮอดรถเลยทุกคน จุดที่เฮามานี่ก็บ่ไกลกันเนาะกับรถ ดีในแต่เฮาได้บ่อนใกล้ๆ นี่นะ เอ้า บัดนี้ก็มีแต่ว่าสิเอิ้นพรานทองเนาะ สิให้พรานหมองทับกะบังเอาเพิ่นนะ ทับจักสองบาดแล้วก็เอิ้นหา เออ ถ้าว่าเพิ่นอยู่ใกล้ก็คือสิได้ยินอยู่ดอก แล้วทุกคนเอ้ย พรานทองก็บ่มีการตอบรับแหละ มีแต่ว่านายพรานนี่ก็สิเมือคืนทับพู้นแหละ ย่างเมือเนาะ ปาให้พรานหมองถ่าพรานทองอยู่นี่ สิมาเอิ้นเอาบ่าวเฮียงนะ บางทีก็นายพรานก็สิเอารถไถมารับเนาะ เพราะว่าเอาใส่มอไซค์นี่ก็ลำบากแน่เด้ เพราะว่าหมูมันก็โตบักใหญ่มันทุกคน ไป บัดนี้คืนทับเฮา ไปเอิ้นเอาทีมงานก่อน ไปเอิ้นพรานเฮียงแน่ เอารถไถมารับกันพู้นน่ะ มาฮอดเถียงแล้วทุกคนเอ้ย ระยะทางที่นายพรานเดินมาก็ประมาณ 4 กิโลเนาะ บ่ฮู้ว่าไผสิอยู่แน่นะ เพราะว่าทีมงานนี่ก็ส่วนใหญ่ก็สิไปนั่งห้าง โอ้ พรานกุ้งนี่บ่ทันได้นอนเนาะ พรานกุ้งเนาะ โอ้ ก็นั่งหัวเมือเบิ่งหั่นนี่ จัดให้ได้บักเวอร์นี่ โอ้ย แม่นอันนี้บ่ โอ้ย บ่ได้ตั๋ว โอ้ แดงกันเสียงกะบังเจ้าบ่เบื้องนะฮะ แม่น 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 โอ้ มา 60 โลพุ้น 60 พุ้น มา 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 จับมือนี่ เฮ็ดแน่ บ่ผิดหวังกันดีเนาะ สมว่าฝากความหวังนำเจ้า ว้าย แน่นอน แน่นอน เชื่อใจนะ ข้อยว่าอยู่ คักแล้ว คักแล้วบาดนี้ สายละพรานหญ้า พรานหญ้ายังไปนั่งต้นบักไม้ที่เว้ากันมื้อแลงนี่แหละ ต้นปางเบื้องที่หมู่เจ้าไปเบิ่งเบ็ดนี่เนาะ จักหน่อยไปนำเอาเพิ่นเด้อ เออ เดี๋ยวข้อยสิไปนำเอาเพิ่นซะ เออ ส่วนข้อยสิไปนำเอาพรานเฮียง เออ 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 โอ้ แม่นแล้วเนาะ จะไปนำเอาพรานเฮียง ข้อยสิไปนำเอาพรานหญ้า โอเค โอเค เอา ไปนำพรานเฮียงก็บ่ฮู้ว่าสิพ้อหรือบ่พ้อเนาะ เพราะว่าเพิ่นขึ้นไปนั่งต้นบักไฮเพิ่นว่า อยู่จ่ายอาเหล้าพู้น นายพรานก็สิยันเต็มที่แหละ มาก็บ่ได้พักผ่อนซ้ำดอกทุกคนเอ้ย มาฮอดเที่ยงแล้วก็ให้พรานกุ้งไปนำบ่าวสัญญา แล้วก็ส่วนนายพรานก็ไปนำบ่าวเฮียงเนาะ ตอนนี้ก็อยากเข้า 11 โมงแล้วเนาะ เพราะว่าหมากเวอร์นายพรานทับนี่ก็แต่ 8 โมงพู้นใด เพราะว่าเฮาทับอยู่ไกลเนาะ เฮาเลยอยากด่วนแหน่ เพื่อว่าเฮาเอามา ถ้าว่าเฮาแล้วอันก่อนขอนสิแจ้งนี่ เฮาก็มีเวลาพักผ่อนทุกคน ถ้าว่าเฮาช้านี่ก็ได้แจ้งคาตาแหละทุกคนมื้อนี้ ไป บัดนี้ ไปฮ้องหาบ่าวเฮียงเนาะ บ่ฮู้ว่าสิพ้อหรือบ่พ้อได้ มาฮอดแล้วทุกคน พรานเฮียงก็คือสินั่งบริเวณแถวนี้แหละเนาะ ต้นบักไฮ แต่ว่านายพรานก็ยังบ่ฮู้จุดของเพิ่นนะ เพิ่นบอกพิกัดก็คือจ่ายอาเหล้าเนาะ ก็คือจ่ายนี่แหละ อ่ะ นายพรานก็สิเอิ้นหาบัดนี้ วู้ วู้ เฮียง เฮียง วู้ มิดจ้อยทุกคนเอ้ย โอ้ย เมื่อยเอิ้นแล้ว พรานเฮียงก็ได้ สงสัยสินอนหลับแล้วแหละ บ่นอนหลับก็แม่นอยู่ไกลทุกคน เพิ่นจั่งบ่ได้ยินเนาะ กะบังกะทับเอาเลย แต่ว่าก็บ่มีสัญญาณตอบรับเนาะ ไปบัดนี้นายพรานก็สิงูคืนทับแหละ เพราะว่าย่านมันดึกเนาะ โอ้ย เมื่อยเด้ทุกคนเอ้ย มื้อนี้ย่านได้แจ้งแล้วแหละมื้อนี้ มาเอิ้นเอาทีมงานนี่ก็บ่พ้อ พรานทองแท้ก็บ่พ้อ บ่าวสัญญาก็อีกบ่อยู่อีกเนาะ จักสิเฮ็ดจั่งใด อ่ะ บัดนี้เฮาก็สิได้หลบคืนทับแหละเนาะ เพราะว่าเฮาอยู่ไปนี่ก็ยิ่งดึกได้เนาะ เมือหาปรึกษากับทีมงานก่อนว่าเฮาสิเอาจั่งใด เพราะว่าพรานเฮียงก็บ่อยู่ พรานยาก็บ่อยู่ พรานทองแท้ก็บ่เห็นอีกเนาะ มีแต่พวกนายพรานกับพรานมอง แล้วก็พรานกุ้งเพิ่น สิเมือปรึกษากันพู้นแหละว่าสิเอาจั่งใดเนาะ พรานมองก็พู้นเฝ้าหมูอยู่พู้น จ่ายพลังพู้น ยังเหลือแต่พรานกุ้งกับอ้ายเพิ่นอยู่ในเถียงนะ ไป เมือเถียงเฮาบัดนี้ เมื่อยเอิ้นเลย เฮ็ดจั่งใดซะ มาหม้อเถียงแล้วทุกคนเอ้ย ได้ยินแต่เสียงรถมอไซค์อันพรานมองนะ บางทีเพิ่นสิอันบรรทุกเอาบักเวอร์มาได้ ย่านว่าอันเพิ่นถ่าพรานทอง พรานทองบ่มาแหละ เพิ่นสิเอามาคนเดียวเบิ่งทรงเนาะ เพิ่นก็สิเอาใส่รถมอไซค์หั้นแหละมาเนาะ ไปนำพรานเฮียงก็บ่เห็นซ้ำ พรานเฮียงก็บ่พ้อ อ่ะ ไปเบิ่งบัดนี้ ว่าอันพรานมองเพิ่นเอามาได้บ่คนเดียวเนาะ หรือว่าอันมานำกันกับพรานทองก็บ่ฮู้เนาะ ไป ใสละพรานทองนะ โอ้ย เมื่อยแต่ถ่าเป็นชั่วโมง โธ่ จะเอามาได้อีกเนาะคนเดียวนี่ โอ้ย โธ่ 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 คือว่าโอ้แหละ บ่ธรรมดาเด้อเจ้าเฮ็ด โอ้ ข่อยนี่เอามาบ่ได้ดอกข่อยนี่ พรานเฮียงก็แล้ว พรานเฮียงก็ได้ บ่เห็น บ่ได้ยินบ่ มิดซิมมิม สงสัยนอนหลับ พรานเฮียงก็ได้ โอ้ แนวสาดบัดนี้ เออ ลักน้ำใหญ่ ถ้าบ่ถือกะบังมาก็ แน่ นั่งเล่นโทรศัพท์ มาในด่านนะ ก็บ่ไล่คุบโลด ห้วย ถือก้อนหินวิไล่ โอ้ย มันบ่ทันนะ ไล่คุบโลด ใกล้ว่าทัน ใกล้ๆ อีกหนึ่ง หันวิก้อนหินบ่ถึง โอ้ย คิดว่า เอาลง เอาลง พรานกุ้ง เอาลง เอาลง พรานมองคนเมื่อยนี่ เอาลงเบิ่ง ภาษาช่างหมู่อันนั้นพรานป่ายิ่ง ส่ำนี้ก็ยังอยากได้ยินนะ ได้ยินบ่เสียงกะบังข่อยทับเอาพรานเฮียง ได้ยิน ข่อยกำลังเอาอันน่ะ กำลังเอาเนื้อใส่รถ เอาเนื้อใส่ตก เอาใส่ตก เอา โยก คือว่ายิง 2 บาทบ่ แม่น พอดีขี้เจียเบิด โอ้ยเฮ้ย จังได๋เฮ้ย ไปเอิ้นคือบ่เงียบจิบเดี๋ยวนี้ เอิ้นจังได๋ มันอยู่ใกล้กัน โอ้ ถ้าเจ้าของก็ตอบอยู่สองคำ จนคอแหบคอโค้งเอิ้นโต ก็แต่ว่าลิ้วมาคือกัน ลิ้วมาก็เพื่อสิมาเอิ้นพวกเจ้าคือกันนั่นแหละ โอ้ จังได๋เฮ้ย ไปหามคือกัน โย่ ไปไป บักเวอบ่ บักเวอ จักโล 60 โลแล้ว นั่น มื้อนี้มื้อโชคมื้อหมานอีหลีมื้อนี้ฮะ ส่ำกันแหละ โอ้ คักแล้ว 120 บาทนี่ 120 โอ้ 120 โย่ ตัวนี้อีก 20 จะพอดอกได้ยินเสียงกระบะ ใน โต ซักเอาออกมา พันกุ๊กเอาออกมาเด้ ใน ตัวนั้นหยัง ลังน้ำบ่ตัวน่ะ ลังน้ำตัวหนึ่ง โอ้ สองแต้มเนาะโตนี่ โอ้ บ่ธรรมดา จักโมงละทับเฮ้ย 7 โมงแลงกับตอน 9 โมง โอ้ เข้าแต่แลง เข้าแต่หัวแลงเนาะ มันเข้าแต่ 6 โมงพี่ ตั้งแต่ตอน โอ้ ยังแนมเห็นขี้ดินขี้หญ้าอยู่ คิดว่าเข้ามาแล้วสิเลือกใส่แล้วนะ เออ สิเลือกยิงโลดคิดว่า ของมันยังเว้นเนาะ ไม่มีแต่โตส่ำนั้นบ่ บ่ ตัวใหญ่ก็หลาย หมูประมาณ 14 15 โตเลย โอ้ มันมาอันส่ำกับช้างมา อันมาเอาบุ้มบ่อม บุ้มบ่อม บุ้มบ่อม มันมา ฝูงใหญ่ เอาง่ายๆ ซะเนาะ โอ้ พิลึกอีหลี หักตัวใหญ่มันบ่ทันเข้ามา ตอน 8 โมง ช้างหักไม้ โป้ไป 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 โป้ อยู่ภู พิลึก อยู่ภูโหบมาบ่ อยู่ภูมันนี่ โอ้ ไปว่าใหญ่ได้ยินอีกได้ ส่ำไทยถล่มอันนั้น ใช่ ไทยถล่มเขมร เออ ดังแฮงอีหลี ส่ำเสียงปืน บุ้มบั้ม โอ้ ไปบางอย่างได้ยินอยู่ ได้ยินอยู่ ยังอยู่หั่น ช้างมันหัก มันสีกไม้ มันสิเว้าบ่ เอ้า เฮ็ดจังได๋ล่ะบาดนี้ หมู่เฮาบาดนี้ เพราะว่าครัวตัวนี้ แล้วก็ไปครัวอยู่หลังอะเล่าโลด ตัวนั้นหั่น คันว่าบ่หามลงมาแหละ แม่นไปแยกชิ้นส่วนแหละ เอาลงมาพี่ แม่น ไปแยกชิ้นส่วนแล้วลงมา เนาะ โอ้ เอา ตามนั้น ตามนั้น มื้อนี้เป็นมื้อโชคมื้อหมานอีหลีเนาะ รวมแล้วนี่กะบักเวอนี่สองแต้มทุกคนเอ้ย ระดับ 100 ปลายโลนะ ที่ว่านายพรานเองหมานเนี่ยกะพรานเฮียงหมานนี่กะเท่าๆ กันเนาะ พรานเฮียงหมานสองแต้มมื้อนี้ โชคหมานอีหลีมื้อนี้ บัดนี้กะยังเหลือแต่พรานทองแท้เนาะ ตอนนี้กะฟืนไฟเฮานี่กะกำลังสิได้ที่แล้ว เฮากะสิเผาเอาหนังกรอบตัวนี้เนาะ หลังจากนั้นเฮากะสิไปเอาตัวที่สองเลย ตัวนั้นมันถือกินก้อนตัวหมา แม่น เอาให้แน่นได้นายพราน อย่าให้มันหลุดได้ เรียบร้อยส่ำนี้ เฮาสิได้เผาไฟเด้ แจ้งแล้วจังสิไปลัดอีก ซ้อนสอง ซ้อนสอง ของมันหัวสุดหั่น ไปก็พอแล้วแหละ พอไป โอ้ย เบิ่ง โอ้ โตก็น้ำโมบโลมากได้หลายอีหลีเนาะ โตเนาะ ยิ่งได้ก็ยังบ่มา หัวมอน บ่ธรรมดา มาจักคนว่าแม่พันเฮียง มาเจ็ดเนาะ ย่านแต่มันบ่หลายเท่านั้นแหละ แจ้งพอดี ยังไม้หามเฮาคือสั่นเฮ้ย ได้อยู่ดอก มันบ่ฮ้อนบ่ ฮ้อนสิกดเอา ก่อนสิเผาเฮาต้องใส่น้ำเย็นก่อนทุกคน พดให้มันเปียกๆ แล้วก็เผาไฟ ขนมันก็สิออกง่ายๆ เนาะ เอาหมูมาเผาวัน มา เอาอยู่ขี้ดินเลยบ่เนาะ เอาหมู่นี้นะ หึ ปานใหญ่เพิ่น เอาวางนี่เนาะ พวกออกเลยจะไปไหว เนาะ มันจะสบายเนาะ ขึ้นเนาะนะ แล้ว แล้วว่าพรานกุ้งไม้ขูดขนหั่น เด้กำลัง บักเวอเกียมพร้อมแล้วได้บักเวอนี่ เอาแล้วแม่นบ่ เออ มันจังได้ตัวหึ พดหน้านี่มันได้เฮ้ย รอบหน้า ปั๊มลงจักสองต้น พันมอง พรอ้อมอะไรแม่กองไฟฮะ พรอ้อมหยัง เฮ็ดคือคนชนเผ่าเขาหั่นนะ อ๋อ เอาสูตรนะ เออ จะให้จักอันเลยครับ หรือว่าเอาไม้แก่ๆ ท่านกินดอก ผ่านกู ไอ้นี่เด้ เอาบ่วงขามานี่เป็นร้อยชก หายก็ค่อยเป็ด บ่แม่น มันแข็งแล้วมันหักหั่นเด้ เอาเด้อ โดดออกให้มันบาง พอดี ไปเอาขึ้นอีก บ่ได้โยนบ่ บ่เฮีย ทีมงานเฮาก็เป็นกรุ๊ปๆอยู่เนาะ กับการเผาเอาหนังกอบนะ มื้อนี้สิกินหนังกอบก่อนพรานทองแท้มื้อนี้ พรานทองแท้นี่ก็บ่ทันได้มา เออ มื้อนี้เพราะว่า รถก็ยังอยู่ งานเฮานี่มันเร่งด่วนแน่ เพราะว่าเฮาหมานสองแต้มได้บักเวอร์นี่เนาะ เขียนอันนั้น สำหรับบักเวอร์นี่ก็สองแต้ม รถเรา พรานเฮียงแน่ นายพรานแน่หมานมื้อนี้ ตอนนี้ก็เวลาเข้าตี 2 แล้วทุกคนเอ้ย ทีมงานเฮาทุกคนนี่ก็ยังบ่ทันได้มีไผพักผ่อนเนาะ พรานทองแท้นี่ก็ยังบ่ทันได้เห็น กินหนังกอบก่อนเพิ่นแล้วแหละมื้อนี้ ตีความกรอบ เสียงกรอบ นี่ โอ้ ทีมงานเฮาเฮ็ดแล้ว บาดนี่ เอา เอาก่อนได้นี่ ตามใจมักเลยเด้อ บาดนี้เด้อ เอานี่ ซอยโลดตัวนี้ มาเด้อทุกคน มื้อนี้ กินจุ กินจุ มื้อนี้ เอา ยำ พรานกุ้งยำ กินแล้วก็คิดฮอดพ่อใหญ่จอยเนาะ เบิ่งติ ออนซอนหนังมันเนาะ เบิ่งติ เหลืองเหอะอยู่ หนังกรอบ อยากละซอยโลด เอาผัดเอา โอ้ มันก็อยู่ใช่ ลองมันเป็นหยัง หาคนเนาะ ผักบ่ กินแนวนี้เนาะ คิดเห็นแบบว่าทีมงานแบบหลายคน ตอน 10 ปลายคือบ่หมานเนาะ มันคักเลยเนาะ หมูสองโตนี่ ถ้าเอาเมือเปียกนี่เต็มแฮงเลยหมู่เฮา เน่าเลย คือฮอดเมือฮอดบ้าน เน่าโลด แม่น แต่เน่า นี่เอาก่อน โอ้ย ไหม้แล้วเด้อ พวงนุ่มนี่ อันนี้ก็คือปิ้งพวงนุ่มมันเนาะ ตัวนี้แหละของแซ่บคักทุกคน ถ้าว่าเป็นหมูตัวเมียนี่ ประเภทพวงนุ่มมันนี่ เฮาเอามาย่างนี่ ปาโต บ่เท่านั้นได้ทุกคน เฮาย่างมาหั่น เฮาว่าสิได้ทับเอาอีกได้ เฮาย่างมาในจ่ายอะเลาหั่น แล่นลงอีก ตาด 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 โอ้ย เออ เฮาแล่นไปลัดด้วย นี่ไง บักเวอร์นี่แหล้ว เฮาย่างมาบ่ได้พังหน้าบ่ได้พังหลังแล้วเว้ย โอ้ แซ่บคักเลย แซ่บบ่ โตคือบ่เอาสามเอาสี่ โอ้ ตับหวานบ่นี่ งามอยู่บ่ได้ตับมัน พรานกุ้ง พรานกุ้ง มาเลยเด้อ ตับหวานนี่ นี่มา นี่มา ตับหวานมาแล้ว เพื่อสิกินเนาะ เอา อดเอาเด้อ บ่ได้ก็ได้ ของแซ่บ อดบ่ได้ได้ ต้องรอถ่าจักหน่อย มันจังยำเด้อไอ้บ่ สีมันอยากสีเลย นี่ น้ำพวดๆเลยเนาะ อ่อนแขวผู้เฒ่าแล้วเนี่ย ชื่อว่านุ่ม เอาเบิ่งเลย หวานๆให้พรานกุ้งเบิ่ง เอาเลยนะ เอานาย อะไรคือจังจมหาดีแท้ๆ FC ขอมาได้นายพราน ฮะ FC ขอมาได้ โอ้ย เอาเบิ่ง อย่าบ่เฮ็ดตามใจ FC มัน แม่นแล้วเนี่ย มันคักอันนี้ มันคัก เฮารู้สึกว่า ปกติเราเคยกินเก้าคน 10 คนเนาะ แม่น พ่อใหญ่จอยก็บ่ได้มา แซ่บ พ่อใหญ่จอยกิน เท่ากันบ่กับหนุ่มเมีย โอ้ คักได้ เท่ากันบ่กับหนุ่มเมีย หนุ่มหมู่นี่ เฮ้ย สูหนุ่มเมียเนาะเว้ย หนุ่มเมียบ่มีน้ำก็แซ่บ ดูดยังเนาะ บ่มีน้ำก็ได้ พันเฮียงดูดบ่ พันเฮียง ดูด ดูดบ่ พันมองไว้สามพันมอง ยังไม่ได้ยัง บ่ดูด บ่ดูด บ่ได้ดูด ฟังจะรู้บ่ดูด พันมองบ่ดูดได้ มีแต่เจ้าแล้วดูด โอ้ ดูดแล้วก่อน มันสิออกอยู่บ่นม ถ้าว่าตัวดูด บ่กระดูด เว้ย ตัวดูดตัวโตเป็นเบี้ยล่างเขาได้เว้ย เออ เดี๋ยว แนวนั้นเนาะ เฮ้ย โอ้ คือว่าเขายอมเขาได้เนาะ ยอมแหละ สำลูกเขาแหละดูดเนาะ เออ แม่นแนวนั้น ดูดแล้ว พันมองเห็นบ่ว่าแต่ดูดเลี้ย พันมองไหน เลี้ยดากเอา บ่ดูดดอก เลี้ยดากเอา ทีมงานเฮาก็กินแป๊บๆ เพราะว่าเนื้อหมูมันมันกินบ่ได้หลาย กินน้อยเดียวหนึ่งแต่ละคนก็ได้ เนื้อมันแพ้คนได้ นี่ บ่เอาบ่จะคับนี่ หวานๆ นี่ โอ้ อยากจะโดยเลยตอนนี้ นี่ให้น้องหมาเฮา ให้น้องหมาซะ นี่ก็ถือว่าเฮาก็คักเติบแล้วซ้ำ ซอยจุตับหวาน จักโตเลยหมาเฮา โอ้ย หกบ่ หก เจ็ด เจ็ดบ่ เจ็ด มันเมือนำเลยบ่ นะ มันยัง มันคานน้อง เอา อ่ะ ให้ มาเกิบ เออ อีหุย อีหุย เอาหุย แน่ โอ้ย โตนี่ หักบ่ถืก แท้แล้วบักเครื่องเหลือง หมอบ่เป็นหัว อ้าว แน่ หมอนี่ บักการ บักดำ เอาดำ เอาให้มัน ใส่แล้วบักกุด บักกุดนอนอยู่ บักกุด อ่า หรือว่า เอาให้มัน การ เออ ได้บักการกำลังมา บักการน่ะนอนอยู่เทิงเถียง เอาหนังกรอบให้มันแน่ กินเลยดิ หนังกรอบก็ได้ หนังกรอบกินแล้วบ่ เออ แฮ่ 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 เบิ่ง เอาให้มันอีก มันบ่อิ่มนะ มันบ่อิ่ม เอาให้มันอีก เอา เอาให้มันอีก เอา เออ เยี่ยม นี่ปิ้งพวกนมมาเด้ เอาอีหุย ใส่ละบักการ โอ้ หมอการ เมื่อบักการมาท่านได้กินตับหวานได้นี่ เอ้า รอบักการ พี่หุย เอามาพี่หุย ไปทางผู้หุย เอาหุย เอา บักตุ้งเรื่องเอาเลยเด้ เอาหุย อาด ำ เดี๋ยวหมอดำไปเบื้องนะ ปางเจ้า มา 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 เดี๋ยวให้หมอกดำ อันเด้หมอ อ่ะ ดำ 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 อ้าว หมอกไล่ ใช่หมอกการ อ้าว แม่ทัพ โอ้ย เอ้ย หมอกการที่หนึ่ง ฮะ บาดนี้ หลังจากที่ว่ากินซอยจุแล้วก็สิสืบต่อเนาะ สำเร็จนี่แหละ เฮาสิเอาออกเป็นชิ้นส่วนก่อน แต่ว่าเฮาบ่ทันได้เฮ็ดหลอดได้ เฮาแล้วตัวนี้แหละ เฮายังสิไปเอาตัวที่สองเนาะ ย่านตัวนั้นขึ้นอืด เบิ่ง หมอแนมมึงหนาใจ หมอแนมมันหนา มันคือสิว่า หมอนี่มันก็ว่า ให้กิน วิธีหยัง มันยังกินอีก โอ้ กระดูกพลาหักเลย แต่บ่ โอ้ย แล้ววัดแล้ว แล้วเฮาจะสิมาน แนวบ่ถูกหั่นเนาะ ได้หมกแต่หมูขาย โอ้ ได้หมกแต่มืออม เออ อมได้หมกแต่ตัวนั้น ของบ่อม เพิ่นคือนั่งห่างแล้วเอาได้หมกแต่ตัวหมูอมหั่น อมบ่อย ไปป้าไปทง มันก็สิมาเสียนั่น แม่น นอนกับพันเห็นแต่บ้านคด โอ้ย อยู่อะ ไป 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 สบาย ยังบ่นักรถข่อย เอา สำเร็จแล้วบาดนี้ เฮาก็เอาออกเป็นขาเป็นแข้งแนวนี้แหละเนาะ เฮาบ่ทันได้แล่หลอด เพราะว่าเวลาเฮาก็เร่งรีบนะ ย่านที่ว่าโตพันเฮียงมานั่นแหละ ย่านมันเน่ามันหยัง เพราะว่าเพิ่นมานแต่หัวค่ำ เอากองไว้แนวนี้แหละ บัดพออันนั้นโตที่สองมา เฮาจั่งแล่หลอดพร้อมกันเลยทุกคน